52 ހަފްތާ، ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. އެދުވަސް މިއޮށް އައީ. ލިބެ، ލިބެ. ފޯނުގައި މުޅި ހަޔާތާ ނެޓުން ގުޅިލަނީތަ ކޮން މީސްއަކީ؟ މޭޒުގަ އެ ފެށި ގޭމުގަ ކުޅުނު ސްޕީޑުގަ އެ ޕަބްޖީ ގަނޑާ. ސްނެޕް ކުރޭ އެ ސަކަ މީމްތަކާ އެ ފުރި ފީޑުގަ އެ ޓިކްޓޮކު ފުރާ އެ ފިޓު ޗެކުތަކާ ވެ އޯޖީ ފަށާ އެ ސަޅި ޓްރެންޑަކާ އެކީ ވަޖިދުވާ. މިއޮތީ އެދުވަސް އައިސްފަ. ފުރުސަތު ލިބުނީ ޓެކްނޮލޮޖީ ލިބި ކުރިއެރުމާއެކު ހަރުފަތުގަ ތިބެ ހުސް ވަގުތާ ވަގުތުން އުފަލާ ލިބި ހުވަފެންތައް ކުލަވެއްޖެ ލިބިފަ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ހަލޯ؟ ދިވެހިރާއްޖޭގެ ޓެލެކޮމް ދާއިރާއަށް ބޮޑު އިންގިލާބެއް ގެނުވައިދިނީ 2005 ވަނަ އަހަރު. އޭރުގެ ކުރިއެރުމުން މިއަދުގެ ދިރިއުޅުން ފުރިހަމަކޮށްދިން. އެންމެންގެ ހިޔާލުތައް އަޑުއަހާ، ބޭނުންތަކަށް އިޖާބަދިން. ދިމާވާ ދަތިތަކަށް އެތަކެއް ހައްލެއް ހޯދައިދިން. މިއަދު އުރީދޫއިން އަނެއްކާވެސް ވަރަށް ފަހުރުވެރި ކަމާއެކު މި ފޯރުކޮށްދޭން ފެށީ މުޅި ރާއްޖެއަށް 5G. މިހާރު ރާއްޖޭގެ 60% މީހުންނަށް 5Gގެ ހިދުމަތް ލިބިގެންދާނެ. މުޅިން އާ ސްޕީޑެއް ތަޖުރިބާކޮށްލުމަށް 5G ޖައްސާލާ. އޭރުވެސް، މިހާރުވެސް، އަދި މާދަމާވެސް އުރީދޫއާއެކު އެންމެ ކުރީގަ. ހަދިޔާ، ހަދިޔާ، ހަދިޔާ! ރާސްޓަސް ކޮށްގެން ސަޕްރައިޒަކަށް ހުސްވެސް ހަދިޔާ! އެޕަލް ޓީވީއާ އައިފޯނުން ފެށިގެން ސެމްސަން ގެލެކްސީ ބަޑްސް އަދި ވޮޗް ވެސް. ނުވިތާކަށް އެއާ ފްރަޔަރ، ޓީޝާޓް، ބެޓް، ބޯޅަ. ހަމަ ސަޕްރައިޒް ވާވަރަށް އެކި ވައްތަރުގެ ހަދިޔާ. ކޮންމެ ފިހާރައަކުން ރާސްޓަސް ކުރިޔަސް ޕްރޮމޯޝަންގަ ބައިވެރިވެވޭނެ. ރާސްޓަސް ސަޕްރައިޒް. ކުރިއަށް ދާނީ 31 ޑިސެމްބަރުގެ ނިޔަލަށް. 52 ހަފްތާ، ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. ހަފްތާ 52 މި ޚާއްޞަ ޕްރޮގްރާމަކީ ވޭތުވެދިޔަ އަހަރު ސަރުކާރުގެ ވުޒާރާތަކާ އަދި ހަމަ އެކި އެކި ކުންފުނިތަކުން މި ކުރިއަށް ގެންދިޔަ މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ އަޅުމެން ޕީއެސްއެމް ނިއުސުން ތައްޔާރުކޮށް ގެނެސްދޭ ވަރަށް ޚާއްޞަ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ އެންމެ ބޮޑު ބޭނުމަކަށް މި ވެގެންދަނީ ހަމަ ވޭތުވެދިޔަ އެއް އަހަރު ތެރޭގަ އެކި ދާއިރާތަކުން މި ކުރިއަށް ގެންދިޔަ މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތު ތަފްސީލީ ގޮތެއްގަ ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. މި ޚާއްޞަ ޕްރޮގްރާމާއެކީގަ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އައިމިނަތު ޝާޒިޔާ. އަޅުމެންގެ މި ޕްރޮގްރާމްގަ ބެލުންތެރިންނާ ހަމަޔަށް މައުލޫމާތު ގެނެސްދޭނީ، އިމާރާތްކުރުމާ ބިނާރާ ބެހޭ ވުޒާރާއިން ފާއިތުވި އެއް އަހަރު ދުވަހުގެ ތެރޭގަ މި ކުރިއަށް ގެންދެވުނު މުހިއްމު މަސައްކަތްތަކާ އެކި އެކި މަޝްރޫޢުތަކާ އަދި މީގެ އިތުރަށް ކުރިއަށް މިއޮތް އަހަރަށް ރާވާފާ މުހިއްމު މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތުވެސް އަޅުމެންގެ މި ޕްރޮގްރާމްގަ ބެލުންތެރިންނާ ހަމަޔަށް މައުލޫމާތު ގެނެސްދޭނަން. އަޅުމެންނާއެކީގަ މި ޚާއްޞަ އިންޓަވިއުގަ ބައިވެރިވެވަޑައިގަންނަވަނީ އިމާރާތްކުރުމާ ބިނާރާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ މިނިސްޓަރ މި ޕްރޮގްރާމަށް. އަދި މި ފާއިތުވި އެއް އަހަރު ދުވަސް އަޅުމެންނަށް މި ފާހަގަކުރެވެނީ ހަމަ ސަރުކާރުން ވަރަށް ގިނަ މުހިއްމު މަސައްކަތްތައް ކުރި އަހަރެއްގެ ގޮތުގަ، ހާއްސަ ގޮތެއްގަ ބަޖެޓުގެ ތާށިކަމާ އަދި ހަމަ ޕްރޮޖެކްޓްތަކަށް މި ހުރި ދަތިތަކާއެކީގަވެސް ވަރަށް ގިނަ މުހިއްމު މަސައްކަތްތަކެއް ފެށިގެން ދިޔަ އަހަރެއްގެ ގޮތުގަ. މިނިސްޓަރ ކިހިނެއްތޯ ފެށުމުގެ ގޮތުން ފާހަގަކުރައްވާނީ މި ވޭތުވެދިޔަ އެއް އަހަރު ސަރުކާރުގެ މި ސިޔާސަތުތަކާ އަދި ހަމަ މި ދާއިރާއިން މި ކުރެވުނު ހޯދެވުނު ކާމިޔާބީތަކާ ގުޅޭގޮތުން؟ އާދެ، ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. މި ވޭތުވެދިޔަ އެއް އަހަރު ތެރޭގަ ސަރުކާރުން އެންމެ ބޮޑަށް މަސައްކަތްކުރީ އަޅުގަނޑުމެންނަށް ހަވާލުވިއިރުގަ، މި އައިސް ހުރި ޕްރޮޖެކްޓްތަކާ ފެށިފަ ކުރިއަށްދާ ޕްރޮޖެކްޓްތައް އެ 2024 ވަނަ އަހަރަށް އަޅުގަނޑުމެން ލިބުނު ބަޖެޓުގެ ތެރެއިން ކުރިއަށް ގެންދެވެން އޮތް އެންމެ ރަނގަޅަކަށް ކުރިއަށް ގެންދަން. އެ އުސޫލުގެ މަތިން އަޅުގަނޑުމެންނަށް މިހާތަނަށް 38 ޕްރޮޖެކްޓެއްގެ މަސައްކަތް ނިންމާ، އަދި ނޮވެމްބަރު 17އާ ހަމަޔަށް އަންނައިރު، އަޅުގަނޑުމެން އިތުރު 17 ޕްރޮޖެކްޓެއްގެ މަސައްކަތް ނިންމޭނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލުކުރަނީ. އެއާއެކު މިއަހަރު ނިމިގެންދާ އަދި އިތުރު މަޝްރޫޢުތަކެއް ވެސް ނިމިގެން ދާނެ. މި ވޭތުވެދިޔަ އެއް އަހަރު ތެރޭގަ ސަރުކާރުން މި ފަށާފަ ހުރި މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ޖުމްލަ ލިބިފަ އޮތީ 4 ވަރަކަށް ބިލިއަން ރުފިޔާ. އޭގެ ތެރެއިން އާ މަޝްރޫޢުތައް ފެށުމަށް ބިލިއަނަކަށް ވެސް ނާރާ އަޅުގަނޑުމެން ލިބިފަ އޮތް އަދަދު. ދެން ހުރި 3.6 ބިލިއަން ރުފިޔާއަކީ އަޅުގަނޑުމެންނަށް މި ހިނގަމުން ދިޔަ މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމަށް ލިބިފަ ހުރި ފައިސާ. އޭގެ ތެރެއިން ވަރަށް ބޮޑު އަދަދަކީ އެހެން ގައުމުތަކުން، އެހެން ޑޯނާސްތަކުން ފަންޑު ކުރާ ޕްރޮޖެކްޓްތަކަށް ކުރިއަށް ގެންދިއުމަށް ލިބިފަ ހުރި ފައިސާ. އެހެންވީމަ ހަގީގަތުގަ 300އަށްވުރެ ގިނައިން މަޝްރޫޢުތައް ފެށިފަ ހުރިއިރުގަ، އެ މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމަށް ބޭނުންވާ އަދަދާ ގާތަކަށް ވެސް ސަރުކާރަށް 2024 ވަނަ އަހަރު ބަޖެޓުގަ ފައިސާ ހިމެނިފައެއް ނެތް. އެހެންކަމުން ހަގީގަތުގަ ބަޖެޓުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދެވުނު މިންވަރަކުން ވީހާވެސް ބާރަކަށް މަސައްކަތެއް ހުއްޓާނުލާ ކުރިއަށް ގެންދެވޭތޯ ބެލި. އެގޮތުން މިދެންނެވި ގޮތަށް އަޅުގަނޑުމެން 38 މަޝްރޫޢެއް މިހާތަނަށް ނިންމާފަ، އިތުރު 17 މަޝްރޫޢެއް އިރާދަކުރެއްވިޔާ ނިމިގެން ދާނެ. އަދި މިއަހަރު ނިމިގެންދާއިރު އިތުރު ގިނަ މަޝްރޫޢުތަކެއް ވެސް ނިންމަން މަސައްކަތް ކުރަނީ. އެހެންވީމަ، ހަގީގަތުގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ވޭތުވެދިޔަ އެއް އަހަރު ތެރޭގަ ސަރުކާރުން ޕްރޮޖެކްޓްތައް ކުރިއަށް ގެންދިއުމަށް މިދެންނެވި 300 ގިނަ މަޝްރޫޢުތައް މި އަޅުގަނޑު މިނިސްޓްރީން އެކަނި ފެށިފަ ހުރިއިރުގަ، އެ މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމަށް ލިބިފައި ބަޖެޓު މިދެންނެވި ހުރިހާ މަޝްރޫޢެއްގެ އަގަކީ ގާތްގަނޑަކަށް 39 ބިލިއަން ރުފިޔާ. އެ މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމަށް އަޅުގަނޑުމެންނަށް ކުރިން ވެސް ދެންނެވި ފަދައިން ލިބިފަ އޮތީ 3.6 ބިލިއަން ރުފިޔާ. އެއަށްވުރެ މާ ގިނައިން އަޅުގަނޑުމެން ގާތްގަނޑަކަށް 15 ވަރަކަށް ބިލިއަން ރުފިޔާ އަޅުގަނޑުމެން ހުރިހާ މަޝްރޫޢު ބާރަށް ކުރިއަށް ގެންދާ ކަމަށް ބޭނުންވޭ. އެހެންނަމަވެސް ލިބިފަ ހުރި އަދަދުގެ ތެރެއިން ޚަރަދު ކުރުމަށް އަޅުގަނޑުމެންނަށް ހުއްދަވެސް އޮންނަނީ. އެހެންކަމުން އެ ލިބިފައި އަދަދުގެ ތެރެއިން އެއްވެސް މަޝްރޫޢެއް ހުއްޓާނުލާ ކުރިއަށް ގެންދެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރީ. އެހެންނަމަވެސް މިދެންނެވި އުސޫލުން މަޝްރޫޢު ކުރިއަށް ގެންދާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ޕްރަޔޮރިޓައިޒް ކޮށްގެން ނިންމެން ހުރި މަޝްރޫޢުތައް ނިންމުމަކީ އިސްކަން ދޭންޖެހޭ ކަމަކަށް ވާތީ އެގޮތުން ކުރިއަށް ގެންދިޔަ. އެހެންވީމަ ހަގީގަތުގަ ވޭތުވެދިޔަ މިދިޔަ އެއް އަހަރު ތެރޭގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވި، ވަރަށް ދަތި އުނދަގޫތަކުގެ ތެރެއިން ހަމަ އެކަށީގެންވާ މިންވަރަކަށް މަސައްކަތްތަކެއް ނިމިފައި ހުރި. އަދި ބައިވަރު މަސައްކަތް ކުރިއަށް އެބަދޭ. އެހެންވީމަ ހަގީގަތުގަ ސަރުކާރުން މިކުރާ މަސައްކަތް އިރާދަކުރެއްވިޔާ މިއަންނަ އަހަރު ބަޖެޓް ފާސްވެގެން އަޅުގަނޑުމެންނަށް ބޭނުންވާ ގޮތަށް ބަޖެޓް ހެދިގެން އަންނައިރުގަ މިއަށްވުރެ ހަލުވިކަން އައިސް އަޅުގަނޑުމެންނަށް ރައްޔިތުންނަށް ފޯރުކޮށްދޭންޖެހޭ އިންފްރާސްޓްރަކްޗަރ ޑިވެލޮޕްމަންޓްތައް ގެނެސްދިނުމަށް އިތުރަށް ފަސޭހަވެގެން ދާނެ ކަމަށް ގަބޫލުކުރަނީ. މިނިސްޓަރ، މި ތި ފާހަގަކުރެއްވި ގޮތަށް ހަމަ ދަތި އުނދަގޫ ކަމުގަ ވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ނިމިގެން މިހާތަނަށް ގޮސްފާކަން ފާހަގަކުރެވޭ. މިފަހުން ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ މިނިސްޓަރ ހަމަ ވަރަށް ތަފްސީލީ ގޮތެއްގަ ހިއްސާ ކުރައްވާފައި، އުމްރާނީ ތަރައްގީގެ ދާއިރާއިން މި ނިމިފާ މަސައްކަތްތަކުގެ ވާހަކަ. ކިހިނެއްތޯ މި ޕީއެސްއައިޕީ ޕްރޮޖެކްޓްތަކުގެ ތެރެއިން ކިހާވަރަކަށް މި ޕްރޮޖެކްޓްތައް ނިމުމަށް މަސައްކަތް ކުރޭތޯ އަދި ހަމަ އަތޮޅުތަކުގަ ކިހިނެއްތޯ މަސައްކަތްތައް ނިމުން ފާހަގަކުރާނީ؟ އަދި އަޅުގަނޑު މި މަގާމާ ހަވާލުވެގެން ބޭއްވި ނޫސް ކޮންފަރެންސްގަ ދަންނަވާފަ ވާނެ. ހަގީގަތުގަ ގިނަ މަޝްރޫޢުތައް ހަވާލުކުރެވިފައި ހުރީ އެމްޓީސީސީ، އާރްޑީސީ، އެމްޑަބްލިއުއެސްސީ. މި ކުންފުނިތަކަކީ ކިތަންމެ ބޮޑެތި ކުންފުނިތަކެއް ނަމަވެސް، އެ ކުންފުނިތަކުން އެއްފަހަރާ މަޝްރޫޢުތައް ކުރިއަށް ގެންދެވުމުގެ ގާބިލްކަން ހުރީ ވަކި މިންވަރަކަށް. އެއީ އެއްފަހަރާ ބޮޑެތި ސިވިލް އިންފްރާސްޓްރަކްޗާ މަސައްކަތްތައް މި 100 ގިނަ ރަށުގަ އެއްފަހަރާ ކުރުމަކީ ވަރަށް ބޮޑެތި އިންޓަރނޭޝަނަލް ކުންފުނިތަކަށް ވެސް ފަސޭހަ ކަމަކަށް ނުވެ ވާނެ. އެހެންނަމަވެސް، މިދެންނެވި ގޮތަށް އެމްޓީސީސީ އެބައޮތް 100 ވަރަކަށް ރަށަށް މޮބިލައިޒް ކޮށްފަ. އޭގެ ތެރޭގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު މި އިންތިޚާބީ އަހަރަށް ވުމާ ގުޅިގެން އެބޭފުޅުން ހަމަ އެންމެ މެޝިނަކާ ދެތިން މީހަކާ ވެސް އެބަ ތިބި ބައެއް ރަށްރަށަށް ގެންގޮއްސަ. އެހެންވީމަ ހަގީގަތުގަ މަސައްކަތް އެކަށީގެންވާ ގޮތަށް ކުރިއަށް ގެންދެވޭ ގޮތަކަށެއް ނޫން ފަށާފަ ހުރީ، ހަމަ ނަމަކަށް ފަށާފަ ހުރީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރީ އެމްޓީސީސީއަށް އޮތް ދަތިކަމާ އެކުވެސް ދައުލަތުން މިދެންނެވި ކުޑަ ބަޖެޓުގެ ތެރެއިން ދެވެން އޮތް ފައިސާގެ މިންވަރުވެސް ދީގެން އަޅުގަނޑުމެންނަށް ވީހާވެސް ގިނަ މަޝްރޫޢުތަކެއް ކުރިއަށް ގެންދިއުމަށް އިސްކަން ދިނީ. އެގޮތުން އެއްވެސް ރަށަކުން މަސައްކަތް ހުއްޓާލާފަ އެމްޓީސީސީ ވެސް އަދި އާރްޑީސީ ވެސް އަދި އެމްޑަބްލިއުއެސްސީ ވެސް ނުފައިބާ ވީހާވެސް ބާރަކަށް ކުރިއަށް ގެންދެވުނު މިންވަރަކަށް ކުރިއަށް ގެންދިއުމަށް އިސްކަން ދިނީ. އެހެން އެގޮތުން އަޅުގަނޑު މި ދެންނެވި އެއްޗަކީ އަޅުގަނޑުމެން މަސައްކަތް ކޮށްފަ އޮންނާނީ ވީހާވެސް އަވަހަކަށް ނިންމެން ހުރި މަޝްރޫޢުތައް ނިންމުމަށްފަހުގަ ދެން ހުރި މަޝްރޫޢުތަކާއިގެން ކުރިއަށް ދިއުމަށް. ހަމަ މިވަގުތު ފާހަގަކޮށްލަން ބޭނުންވޭ، މިދެންނެވި މަޝްރޫޢުތަކުގެ ތެރެއިން އަދި އިތުރަށް ނުފަށާ ހުރި 50އަށްވުރެ ގިނަ މަޝްރޫޢު އެބަހުރި ހަމައެކަނި އެމްޓީސީސީއާ އެއްކޮށް ސޮއިކުރެވިފަ. އެހެންކަމުން ހަގީގަތުގަ ދެންނެވި ގޮތަށް އެ ކުންފުނިތަކުގެ ކެޕޭސިޓީއާ އިކުއިޕްމަންޓް ހުރި މިންވަރަށް ބަލާއިރުގަ ކުރިއަށް ގެންދެވޭ އަދަދަށްވުރެ ގިނަވުމުގެ ސަބަބުން އެ ޕްރޮޖެކްޓްތައް އެކަށީގެންވާ މިންވަރަކަށް ކުރިއަކަށް ނުދޭ. އެހެންނަމަވެސް ދިވެހިރާއްޖޭގަ ރަށަކަށް މޮބިލައިޒް ކުރުމަށްފަހު ފައިބައިގެން ދިޔުމަކީ ފަސޭހަކަމަކަށް ނުވާތީވެ، ރައްޔިތުންގެ ނުތަނަވަސްކަން އަންނާތީވެ، އަޅުގަނޑުމެންނަށް މިދެންނެވި ގޮތަށް އެ ރިސޯސްތައް ބޭނުންވާ ގޮތްގޮތަށް ބަދަލުކޮށް ކުރިއަށް ގެންދިއުމަށް ދަތިތަކެއް ކުރިމަތިވި. އެހެން ނަމަވެސް، ސަރުކާރުން މިދެންނެވި ގޮތަށް އިސްކަން ދީފަ އޮންނާނީ ވީހާވެސް އަވަހަކަށް ވީހާވެސް ގިނަ މަޝްރޫޢުތައް ނިންމަން ކުރިއަށް ގެންދިއުން. ދެން އަޅުގަނޑުމެންނަށް މިއަހަރުގަ ދިމާވި އެންމެ ބޮޑު އެއް ދައްޗަކީ، އާ މަޝްރޫޢުތައް ފެށުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ޖުމްލަ ދީފަވަނީ މިދެންނެވި ގޮތަށް 900 ވަރަކަށް މިލިއަން ރުފިޔާ. އޭގެ ތެރޭ މިދެންނެވި ގޮތަށް ގާތްގަނޑަކަށް 39 ބިލިއަން ރުފިޔާ މަޝްރޫޢު ފެށިފަ ހުރުމާ، އެ މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމަކީ އިސްކަންދޭން ޖެހޭނެ ކަމަކަށް ވާތީވެ، އަޅުގަނޑުމެންނަށް މިދެންނެވި އަލަށް ފަށަން ހުރި ޕްރޮޖެކްޓްތަކަށް ހުރި ފައިސާވެސް ބޭނުންކުރަން މި ޖެހުނީ ހަގީގަތުގަ މިހާރު ކުރިއަށްދާ މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ. އެހެންކަމުން އާ މަޝްރޫޢުތައް ފެށުމަށް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑެތި ދަތިތަކާ ކުރިމަތިވި. އެގޮތުން ސަރުކާރުން ކޮންމެހެން ފެށުމަށްޓަކާ ބޭނުންވާ މަޝްރޫޢުތަކެއް ފަށައިގެން ކުރިއަށް ގެންގޮސް އޮންނާނެ. އަޅުގަނޑުމެންނަށް މިސާލަކަށް ދަންނަވާ ކަމަށް ވަންޏާމުން ހަމަ މި ދެ ޕްރޮޖެކްޓެއް މިނިސްޓްރީގެ ތެރެއިން ވެސް އަލަށް ފަށައިގެން ކުރިއަށް ގެންގޮސް އޮންނާނެ. ދެން އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު އިސްކަމެއް ދީފަ އޮންނާނެ އޭގެ ތެރެއިން ވެސް މިދެންނެވި ގޮތަށް އަޅުގަނޑުމެންނަށް މި ބަޖެޓުގެ ފައިސާ ބޭނުން ނުކޮށް، އެކި ކޮންޓްރެކްޓަރުންނާ ވާހަކަ ދައްކައިގެން މި އީޕީސީ ޕްލަސް ފައިނޭންސް މޮޑެލްއަކަށް ޕްރޮޖެކްޓްތައް ކުރިއަށް ގެންދެވޭނެ ގޮތަށް. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ވަރަށް ގިނަ އެމްއޯޔޫތަކާ އެއްޗެއް އަޅުގަނޑުމެން ސޮއި ކުރި. ސޮއި ކުރުމުގެ ބޭނުމަކީ ބަޖެޓު ތެރެއިން އެ ފުރުސަތު ނުލިބޭތީވެ، ފައިނޭންސް ހޯދައިގެން ކުރިއަށް ގެންދެވޭނެ ގޮތެއް ހޯދުން. އޭގެ ތެރެއިން ހަމަ ވަރަށް ގިނަ ޕްރޮޖެކްޓްތައް އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ކާމިޔާބީއާ ހަމައަށް ވެސް ގެންދެވޭނެ. ރައީސްގެ ވަރަށް ބޮޑު ތަސައްވުރެއް މި އިޤްތިޞާދާ ގުޅުންހުރި މަޝްރޫޢުތައް އަވަސްކުރުމުގެ މަސައްކަތަކީ، ވީއައިއޭ ބެލިޔަސް އަދި ހަމަ އޭގެ އިތުރަށް ތިލަމާލެ ބްރިޖްގެ މަސައްކަތް އަވަސްކުރެވުމަށް ވެސް އެމަނިކުފާނު ވަރަށް ބޮޑަށް އެބަ އިސްކަން ދެއްވާ. މި ކޮބާތޯ މި އިޤްތިޞާދީ ގޮތުން މި އަޅުމެން މި ދާއިރާއިން ބަލާލަންޏާ ކިހާ މުހިއްމު މަޝްރޫޢެއްތޯ މި މަޝްރޫޢަކީ؟ އަދި ހަމަ ތިލަމާލެ ބްރިޖްގެ މަސައްކަތް އަވަސްކުރުމަށްޓަކާ ކިހާވަރަކަށް މި ދައުރުގެ ތެރޭގަ މަސައްކަތް ކުރައްވައިފިތޯ؟ އަދި ހަގީގަތުގަ ތިލަމާލެ ބްރިޖަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ވައުދެއް މި ސަރަހައްދުގެ ބިން ހިއްކާފަ މިއޮތް ތަންތަން ގުޅާލުމަކީ. އެގޮތުން މި އަޅުމެން ހަވާލުވެސް ފެށިފައި މަޝްރޫޢެއް ތި ވިދާޅުވި ތިލަމާލެ ބްރިޖްގެ މަޝްރޫޢަކީ. އެގޮތުން އޭރުގަ ޕްލޭން ކޮށްފަ އޮތީ ގުޅިފަޅުގަ އަނެއް ޕޯޓް އެޅުމަށް. އެހެނަސް މި ސަރުކާރު މިހާރު ނިންމާފަވަނީ އެ ޕޯޓް ތިލަފުއްޓަށް ބަދަލުކުރަން. އެއާއެކު ވެއާހައުސިންއާ އިންޑަސްޓްރިއަލް ކަންތަކަށް ބޭނުންވާ ވަރަށް ގިނަ މަސައްކަތްތައް ތިލަފުއްޓަށް ބަދަލުކުރުމަށް ސަރުކާރުން ޕްލޭން ކޮށްފައި. އަލަށް ބިން ހިއްކާ އެކި ފަރާތްތަކަށް ބިން ދޫކޮށް އެ މަސައްކަތް ވެސް ކުރިއަށް އެބަދޭ. އެހެންކަމުން ހަގީގަތުގަ މާލެއާ ހުޅުމާލެއާ މި ތަންތަނުގަ ތިބި އާބާދީތައް މި ޕޯޓުގެ ބޭނުން، ޕޯޓު އެޅިގެން ދާއިރު އަދި ވެއާހައުސިންއާ އިންޑަސްޓްރިއަލް މަސައްކަތްތައް ކުރާ ތިލަފުއްޓާ ގުޅިގެން ދިޔުމަކީ އިޤްތިޞާދީ ގޮތުން ވެސް ގައުމަށް ވަރަށް ބޭނުންތެރި މުހިއްމު ކަމެއް. އެހެންކަމުން އަޅުގަނޑުމެން މިހާރު ޕޯޓު އެޅުމަށްޓަކާ މަސައްކަތްތަކެއް އެމްޕީއެލުން ކުރަމުން ގެންދާއިރުގަ، އެ ޕޯޓު އަޅާ ޕޯޓުގެ މަންފާ ލިބެން ފަށާ އިރުގަ، މާލެއަށް އެއްގަމު މަގުން ގުޅިފަ އޮތުމަކީ ވަރަށް މުހިއްމު ބޭނުންތެރި ކަމަކަށް ވާތީ، ބްރިޖް މަސައްކަތް މިހާރު އޮތް ތާވަލާ އެއްގޮތަށް ކުރިއަށް ދިއުމަކީ ވަރަށް ބޭނުންތެރި ކަމެއް. އެއާއެކު ހަމަ ސަރުކާރުން ވަރަށް ބޮޑަށް ޕްލޭން ކުރޭ، މި ގިރާވަރު، މި ގުޅިފަޅު އާބާދުވެގެން ދާއިރުގަ އެތަނުގަ މީހުން ދިރިއުޅޭ އިރުގަ މާލޭގެ ހުރިހާ ސަރަހައްދަކީ ވެސް އެއްތަނުން އަނެއްތަނަށް ލިބެން ހުރި ހިދުމަތްތައް ލިބިގެން ތަރައްގީގެ މި ކުރިއެރުން ހިއްސާ ކުރާނެ ތަންތަނަށް ވެގެން ދިޔުން. އެގޮތުން މިހާރު ސަރުކާރުން މަސައްކަތް ކުރަމުން މި ގެންދަނީ ގިރާވަރު، ތިލަފުށި ފެށިގެން ޔޫޓީއެފްއާ ހަމަޔަށް ބްރިޖެއް އެޅުމަށް އޭއޭއޭބީއާ އެއްކޮށް އަޅުގަނޑުމެން މިހާރު ފީސިބިލިޓީ ސްޓަޑީގެ މަސައްކަތް ކުރަމުން މި ގެންދަނީ. އެހެން ހަގީގަތުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ބޭނުންފުޅަކީ މާލެ ސަރަހައްދަކީ ގުޅިފަވާ ތަރައްގީގެ ކުރިއެރުން ހުރިހާ ފަރާތްތަކަށް ވެސް ހިއްސާ ކުރެވޭނެ ގޮތަށް އޮންނަ ސަރަހައްދަކަށް ހެދުން. އެހެން އެކަމުގެ ތެރެއިން މި ކުރަމުންދާ މަސައްކަތުގަ ތިލަމާލެ ބްރިޖަކީ މިހާރު އޮތް ތާވަލާ އެއްގޮތަކަށް ނިންމުމަކީ ސަރުކާރުން ވަރަށް ބޮޑަށް ބޭނުންވާ ކަމެއް. އަދި އޭގެ ސަބަބުން ޤައުމުގެ ތަރައްގީއަށް ވެސް ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެއް ލިބިގެންދާނެ ކަމެއް. ފާހަގަކުރެވޭ ފަދައިން މިސާލަކަށް ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ނިމިގެން ދާއިރުގަ، އަދި މިހާރު ވަރަށް ބޮޑަށް ސީޓު އެއާ ކާގޯގެ މަސައްކަތް ފެށިގެން ދާއިރު މިދެންނެވި ގޮތަށް ޕޯޓުން ލިބޭ މުދާ އެކަށީގެންވާ އަވަސް މިނެއްގަ އަޅުގަނޑުމެންނަށް މި ސީޓު އެއާ ކާގޯގެ ތެރެއިން އެ ދުނިޔެ އެހެން ގައުމުތަކަށް ފޮނުވޭ ނިޒާމް ގާއިމްކޮށްދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އިޤްތިޞާދީ ގޮތުން އެއް ޕްރޮޖެކްޓް އަނެއް ޕްރޮޖެކްޓާ ގުޅިފަ ހުރުމާއެކު މިދެންނެވި އިޤްތިޞާދީ ގޮތުން މަންފާ ލިބޭނެ ޕްރޮޖެކްޓްތައް އަވަހަށް ނިންމުމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑަށް ބޭނުންފުޅުވާ ކަމެއް. އެހެންވެގެން ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވާފަ އޮތީ ރިޔާސީ އިންތިހާބު ތެރޭގަވެސް ވިދާޅުވެފަ އޮންނާނެ އެ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ނިންމުމަކީ ވަރަށް އިސްކަން ދެއްވާނެ ކަމެއް ކަމަށް. ތިލަމާލެ ބްރިޖުގެ މަސައްކަތް އަވަސްކޮށް ނިންމުމަކީ ވެސް އެމަނިކުފާނު ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވާނެ ކަމެއް ކަމަށް. އެހެން އެގޮތުން މިހާރުވެސް އިންޑިއާ ސަރުކާރާ ގުޅިގެން އަދި ކޮންޓްރެކްޓާ ގުޅިގެން މަސައްކަތްތައް އަވަސް ކުރެވޭނެ ގޮތެއް އޮތްތޯ ބަލާ މަޝްވަރާތައް ކުރެވެމުންދޭ އަބަދުވެސް. ދެން މި އަޅުމެން ހަމަ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ މި ވަގުތު އެންމެ މުހިއްމު އިސްކަމެއް ދީގެން މި ކުރިއަށް ގެންދަނީ ހަމަ އަންނަ އަހަރަށް މި ދާއިރާއިން ރާވާ މަސައްކަތްތައް ކުރިއަށް ގެންދާނެ ގޮތްތައް ރޭވުމާ އަދި ހަމަ އެކަމަށް ބޭނުންވާ ބަޖެޓް ކަނޑައެޅުމާ ފަދަ މި ދާއިރާއިން ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. ކޮބާތޯ އަންނަ އަހަރަށް އުމްރާނީ ތަރައްގީގެ ދާއިރާއިން މައިގަނޑު ގޮތެއްގަ ބަޖެޓްގަ ހިމަނުއްވައިގެން ކިހިނެއްތޯ މަސައްކަތްތައް ރާވާލެވިފަ ވަނީ؟ އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރާއްޖޭގެ ސަރަހައްދުތަކަށް ދަތުރު ކުރެއްވި އިރުގަ، އަދި މާލޭގަ ވެސް މި އިންފްރާސްޓްރަކްޗާ ޑިވެލޮޕްމަންޓަށް ވަރަށް ބޮޑަށް އިސްކަން ދެއްވާ ވައުދުތަކެއް ވެވަޑައިގެންފަ ހުރި. އެމަނިކުފާނު ވައުދު ވެވަޑައިގަންނަވަނީ ހަމަ ހަގީގަތުގަ ވެސް އެ ޑިވެލޮޕްމަންޓްތަކެއް އެމަނިކުފާނު ގެނެސް ދެއްވަން ބޭނުންފުޅުވާ، އެކަމަށް މަސައްކަތް ކުރައްވަން ހަމަ ހެޔޮ ހިތުން މި ގަބޫލު ކުރައްވައިގެން ހުންނަވާ ކަންތައްތަކަކަށް ވާތީވެ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް މިދިޔަ އެއް އަހަރު ތެރޭގަވެސް ފާހަގަ ކުރެވުނު އެމަނިކުފާނު ވެވަޑައިގެންފައި ވައުދުތައް ފުއްދުމަށްޓަކާ ދެއްވާ އަހައްމިޔަތުކަން ސަމާލުކަން. އެހެންނަމަވެސް، އެމަނިކުފާނަށް މި ދިމާވެފައި ދައްޗަކީ، އެމަނިކުފާނަށް ލިބުނު މި އިޤްތިޞާދީ އޮތް ހާލަތާ ޤައުމުގެ ބަޖެޓުގެ ތާށިކަން ހުރި މިންވަރާ މި ކަންތައްތައް. ކޮންމެ ގޮތެއްވިޔަސް، ދައުލަތުގެ އިޤްތިޞާދު ރަނގަޅުވެގެން، ދައުލަތުގެ އާމްދަނީ އިތުރު ކުރެވިގެން، މި ކުރެވޭ ޚަރަދުތަކާ އެއްޗެއް ކުޑަކުރެވިގެން، އަޅުގަނޑުމެންނަށް ބޭނުންވާ ސްޕީޑުގަ މަސައްކަތްތައް ކުރިޔަށް ގެންދެވޭނެ. އެހެންކަމުން ހަގީގަތުގަ މި ކުރިންވެސް ދެންނެވި ގޮތަށް މި އަހަރުގެ އަޅުގަނޑު މި ގެންދިޔައީ ކުރިން އޮތް މަޖިލީހުން ފާސްކޮށްފައި، ކުރީގެ ސަރުކާރުން ހުށަހަޅައިގެން ކުރީގެ މަޖިލީހުން ފާސްކޮށްފައި ބަޖެޓެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އަދި ކިރިޔާ އަޅުގަނޑުމެންގެ އަމިއްލަ ބަޖެޓެއް ފޯމިއުލޭޓް ކޮށްގެން ހުށަހެޅުމުގެ ފުރުސަތު މި ލިބުނީ. އެހެންވީމަ އަންނަ އަހަރު ރައީސުލްޖުމްހޫރިއްޔާ ވައުދުވެވަޑައިގެންފައިވާ ގޮތަށް އެންމެ ބޮޑު އިސްކަމެއް ދެވިގެން ދާނީ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށް. މި ދެންނެވި ގޮތަށް މިނިސްޓްރީގެ ތެރެއިން ވެސް އެންމެ ބޮޑަށް ކުރާނެ މަސައްކަތަކީ ރާއްޖޭ އެކި ސަރަހައްދުތަކުގެ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއު ކުރިއަށް ގެންދިއުން. އަންނަ އަހަރު ބަޖެޓުގެ ތެރެއިން އަލަށް ފަށާ މަޝްރޫއުތަކަށް ކަނޑައެޅިފައި 3 ބިލިއަން ރުފިޔާ ތެރެއިން 1.5 ބިލިއަން ރުފިޔާ ސީދާ ޚާއްޞަ ކުރެވިފައިވަނީ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއު ކުރިއަށް ގެންދިއުމަށް. އެ ހުރިހާ މަޝްރޫއެއް ކުރިއަށް ގެންދިއުމަށް މިހާރު މިނިސްޓްރީއަށް އެ ބަޖެޓް ވަނީ ކަނޑައެޅިފަ. ބަޖެޓް ފާސްވެގެން ދިޔާމަ އަޅުގަނޑުމެން އެންމެ ބޮޑު މަސައްކަތަކަށް ވާނީ މި ޕްލޭނިން މިނިސްޓްރީއާ ގުޅިގެން ވީހާވެސް އަވަހަކަށް މި ދެންނެވި ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދާ ރަށްތައް ކަނޑައަޅާ، އެ މަޝްރޫއުތައް ފަށައިގެން ކުރިއަށް ގެންދިއުން. ބަޖެޓުން ހަމަ އެކަނި ޚަރަދު ކުރުމަށް 1.5 ބިލިއަން ރުފިޔާ ކަނޑައަޅާފަ މިވަނީ. އޭގެ އިތުރަށް އަޅުގަނޑުމެން ވަރަށް ގިނަ މަޝްރޫއުތައް އެބަ ކުރިއަށް ގެންދަން. މި ދެންނެވި ގޮތަށް އީޕީސީ ޕްލަސް ފައިނޭންސް މޮޑެލް އެކި ކޮންޓްރެކްޓަރުންނާ ގުޅިގެން ކުރިއަށް ގެންދިއުމަށް. އޭގެ އިތުރުން ޗައިނާ ސަރުކާރުން މި ރައީސުލްޖުމްހޫރިއްޔާ ޗައިނާއަށް ކުރެއްވި ފުރަމާނަ ދަތުރުފުޅުގަ ސޮއިކުރެވުނު އެއްބަސްވުމާ އެއްކޮށް، މި ރަސްމާލޭގަ ބޯހިޔާވަހިކަން ގާއިމް ކުރުމަށްޓަކާ މިހާރުވެސް އަޅުގަނޑުމެން ޗައިނާ ކުންފުންޏަކާ ސޮއިކޮށްގެން ވަރަށް ޑީޓެއިލް ޓެކްނިކަލް މަސައްކަތެއް ކުރެވިފަ އެބަހުރި. އެބޭފުޅުން ޕްރޮޕޯސަލް ސަބްމިޓް ކުރުމާ ހަމައިގަ. ހަމައެއާއެކު އިންޑިއާގެ ސަރުކާރުން ކަނޑައަޅުއްވާފައިވާ އެލްއޯސީގެ ތެރެއިން ބާކީ ހުރި ފައިސާގެ ތެރެއިން ބޮޑު ބައެއް ހަމަ މާލެ ސަރަހައްދުގެ ބޯހިޔާވަހިކަން އެޅުމަށް ކަނޑައަޅުއްވާފަ ވަނީ. އެހެންކަމުން އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ އިރާދަކުރެއްވިޔާ އަންނަ އަހަރު އެތައް ހާސް ބޯހިޔާވަހިކަމުގެ އެތައް ހާސް ޔުނިޓެއް އެޅުމުގެ މަސައްކަތް ރާއްޖޭގެ ސަރަހައްދުގަ ފެށިގެން ދާނެކަން. އޭގެ ތެރެއިން ވަރަށް ޚާއްޞަ ކަމެއް ދެވިގެން ދާނެ. މާލެ ސަރަހައްދަކީ ބޯހިޔާވަހިކަމުގެ އެންމެ ބޮޑު ދަތިކަމެއް އޮތް ތަނަކަށް ވާތީ މި މާލެއަށް ޚާއްޞަ ކުރެވިގެން ދާނެ. އެހެންނަމަވެސް ރާއްޖޭގެ ސަރަހައްދުތަކުގަ އިރާދަކުރެއްވިޔާ އަންނަ އަހަރު ތެރޭގަ ބޮޑެތި މަޝްރޫއުތަކެއް ފެށިގެން ކުރިއަށް ދާނެ. އެހެންކަމުން އަޅުގަނޑުމެން އެންމެ ބޮޑު ސަމާލުކަމެއް ދޭނީ މި ދެންނެވި ގޮތަށް ބޯހިޔާވަހިކަން މަޝްރޫއު ކުރިއަށް ގެންދަން. އެއާއެއްކޮށް ވެސް ހަމަ މިނިސްޓްރީއަށް އެބަ ހުރި އެކަށީގެންވާ އަދަދަކަށް ފައިސާ ހަމަޖެހިފަ. ދެން ރައީސުލްޖުމްހޫރިއްޔާ ވެވަޑައިގެންފަ ހުރި ވައުދުތަކުގެ ތެރޭގަ ހިމެނޭ މަގުހެދުމާ، ބިން ހިއްކުމާ މިކަހަލަ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށް ވެސް. އެހެންވީމަ އެ މަޝްރޫއުތައް ވެސް އަޅުގަނޑުމެންނަށް އަންނަ އަހަރު ތެރޭ ޕްލޭންކޮށް ކުރިއަށް ގެންދާނަން. ކުރިއަށް ގެންދާއިރުގަ މި ދެންނެވި ގޮތަށް އަޅުގަނޑުމެން ވީހާވެސް ބޮޑަކަށް ބަލާނީ ބޮޑު އާބާދީއެއް އެއިން މަންފާ ކުރާ، ތަރައްގީއެއް އެއިން ވީހާވެސް ތަރައްގީއަށް ކުރިއެރުން ލިބޭނެ ކަހަލަ މަޝްރޫއުތަކެއް އިސްކަންދީގެން ކުރިއަށް ގެންދިއުމަށް. މިހާރު ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ބަޖެޓުގަ އަޅުގަނޑުމެން ވަކި ރަށެއްގެ ވަކި ޕްރޮޖެކްޓެއް ހިމަނާފައެއް ނުހުންނާނެ. އޭގެ އެންމެ ބޮޑު ބޭނުމަކީ ހަގީގަތުގަ ސަރުކާރުން މި ބޭނުންވާ ގައުމަށް ބޭނުންވާ ތަރައްގީ ގެނައުމަށްޓަކާ، ގައުމަށް ބޭނުންވާ އިޤްތިޞާދީ ކުރިއެރުން ގެނައުމަށްޓަކާ އަދި ވީހާވެސް ގިނަ ފަރާތްތަކަށް އޭގެ މަންފާ ލިބޭނެ ޕްރޮޖެކްޓްތަކެއް ގެންދިއުމުގެ ފުރުސަތު އޮތުން. ކޮންމެ ރަށަކަށް، ކޮންމެ އަތޮޅަކަށް، ކޮންމެ ދާއިރާއަކަށް ބައިބައި އަޅާފަ ވަކި ވަރެއް ދީގެން ކުރިއަށް ގެންދިއުމަކީ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ބަޖެޓުގަ ހިމެނޭ ޕްރޮޖެކްޓްތައް ކުރިއަށް ގެންދިއުމަށް ވަރަށް ބޮޑު ދަތިތަކެއް ކުރިމަތި ވާތީވެ މި ދެންނެވި އުސޫލުން ޕްރޮގްރާމް ބަޖެޓެއްގެ ތެރެއިން އަޅުގަނޑުމެން ކުރިއަށް ގެންދަނީ. އިރާދަކުރެއްވިޔާ އަންނަ އަހަރު އަޅުގަނޑުމެންނަށް މި ދެންނެވި އުސޫލުން ވަރަށް ގިނަ މަޝްރޫއުތަކެއް ފެށިގެން ދާނެ. މި ރައީސުލްޖުމްހޫރިއްޔާގެ ތަސައްވުރަކީ މި ހަމައެކަނި މި 5 އަހަރުގެ ދައުރުގެ ތަސައްވުރެއް ނޫން. އެމަނިކުފާނުގެ ތަސައްވުރު މިއޮތީ ޤާނޫނީ ބާރުވެރިކަން ލިބޭ ގޮތަށް ޤައުމީ ތަރައްގީގެ ޕްލޭނެއް އެކުލަވާލައިގެން 20 އަހަރަށް ކުރިއަށް ގެންދާ މަސައްކަތެއްގެ ގޮތުގަ. މި ކިހިނެއްތޯ އުމްރާނީ ތަރައްގީގެ ދާއިރާއަށް ބަލަންޏާމުން ކިހާ ވަރެއްގެ ބޮޑު ބުރަ މަސައްކަތެއް ކުރަވަން ޖެހޭނެތޯ މި އަމާޒަށް ވާސިލުވުމަށްޓަކާ؟ އާދެ، ދިވެހިރާއްޖެއަކީ މި 186 ރަށުގަ މީހުން ދިރިއުޅެމުންދާ ގައުމެއް. އޭގެ ތެރެއިން 53 ރަށަކީ 500އަށްވުރެ މަދު އާބާދީތައް ދިރިއުޅެމުންދާ ރަށެއް. އެކަމަކު ކޮންމެ ރަށެއްގެވެސް އަޅުގަނޑުމެން ހަމަ ގާނޫނުއަސާސީގަ ބަޔާންކުރާ ހުރިހާ ޚިދުމަތްތަކެއް ފޯރުކޮށްދޭންޖެހޭ. މީ ހަގީގަތުގަ ރާއްޖެ ކަހަލަ ގައުމަކަށް ވަރަށް އަގުބޮޑު ކަމެއް. ރައްޔިތުން ވެސް ހަގީގަތުގަ ބޭނުންވޭ ތަރައްގީއާ މި ޚިދުމަތްތަކާ އެއްޗެހި ލިބޭ ދިމާލަކަށް ބަދަލުވާ. އެހެންވީމަ ސަރުކާރުން މިހާރު މި ތަރައްގީގެ ތެރެއިން އެންމެ ބޮޑު އިސްކަމެއް ދޭނެ އެއްކަމަކީ މި ދެންނެވި ގޮތަށް އާބަން ސެންޓަރސްތައް ކަނޑައެޅިގެން، އެ ސެންޓަރސްތަކުގަ އެ ބޭނުންވާ އެކަށީގެންވާ ޚިދުމަތްތައް ގާއިމް ކުރެވި، ވަޒީފާގެ ފުރުސަތުތައް ހޯދާ ދެވިގެން، އާބާދީއާ ތަރައްގީ އެއްފަސް ކުރެވޭނެ ގޮތަކަށް ކަނޑައެޅުން. މިހާރުވެސް ބައެއް ރަށްރަށުން އެބަ އެދެމުންދޭ ބަދަލުވާން. އެހެންވީމަ އެގޮތަށް އެ ބަދަލުވާން އެދޭ ފަރާތްތަކަށް އެ ބޭނުންވާ ބޯހިޔާވަހިކަމާ އަދި ޚިދުމަތާ ވަޒީފާ ފުރުސަތާ އެއްޗެހި ލިބޭ ގޮތަށް ބަދަލުކުރުން. ހަގީގަތުގަ ދިގު މުއްދަތަކަށް ބަލާނަމަ، ދިވެހިރާއްޖެ ތަރައްގީގެ މަގުގަ ރައީސުލްޖުމްހޫރިއްޔާ 2040 ވަނަ އަހަރަށް ރާއްޖެއަކީ އެންމެ ތަރައްގީ ވެފައިވާ ގައުމަކަށް ކަނޑައެޅުމުގެ ގެންގުޅުއްވާ ހުވަފެނާ އެއްކޮށް، އަޅުގަނޑުމެންނަށް އެންމެ މުހިއްމު ކަމަކަށް ވާންޖެހޭނީ، މިހާރު އަޅުގަނޑުމެން އެކި ރަށްރަށަށް މިކުރާ ޚަރަދު ކުޑަކޮށް، ވީހާވެސް ގިނަ ފަރާތްތަކަށް މަންފާ ލިބޭނެ ގޮތަކަށް ބަދަލުވެގެން ދިޔުން. އެގޮތުން އަޅުގަނޑުމެން އާބާދީއާ ތަރައްގީ އެއްފަސް ކުރަން ޖެހޭނެ. އެ ނެޝަނަލް ޑިވެލޮޕްމަންޓް ޕްލޭން ހެދިގެން ދާއިރުގަ މިދެންނެވި ކަންތަކަށް އިސްކަން ދެވިގެން ދާނެ. އެހެންވީމަ ހަގީގަތުގަ ނެޝަނަލް ޑިވެލޮޕްމަންޓް ޕްލޭން ކުރިއަށް އޮތް އަހަރު ތެރޭ ނިމިގެން ދާއިރުގަ އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް ފޯކަސް ކުރެވިގެން ދާނެ މިހާރު މަޝްރޫއުތައް ހިންގާއިރުގަވެސް އަޅުގަނޑުމެން މި ކަނޑައަޅާފަ ހުރި އާބަން ސެންޓަރސްތަކަށް އިސްކަން ދީގެން، އެ އާބަން ސެންޓަރސްތަކަށް މީހުންތަކަށް ވަޒީފާޔާ ބޯހިޔާވަހިކަމާ އެހެން ޚިދުމަތްތައް ލިބޭނެ ގޮތަކަށް ރޭވިގެން ކަންތައްތައް ކުރިއަށް ގެންދިއުން. އިރާދަކުރެއްވިޔާ އެ މަގުން ކުރިއަށް ދާކަމުގަ ވާނަމަ، 5 އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް ފުދޭވަރެއްގެ ބޮޑެތި ކާމިޔާބުތަކެއް ލިބިގެންދާނެ. އަދި 20 އަހަރަށް ދާއިރުގަ ރާއްޖެއަކީ ހަމަ އެންމެ އެކަށީގެންވާ މިންވަރަށް ތަރައްގީވެފައި ގައުމަކަށް ބަދަލުކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ އެ ދެކެވަޑައިގަންނަވާ ހުވަފެން ހަގީގަތަކަށް ހެދުމަށް ވަރަށް ބޮޑު ބާރަކަށް ވެގެންދާނެ. މި ތަރައްޤީގެ މަސައްކަތްތަކަށް އަޅުމެން ބަލާލާއިރު ހަމަ ދައުރުގެ ވަރަށް ކުރީކޮޅު ވަރަށް ގިނަ އެއާޕޯޓްތަކެއް ތަރައްޤީ ކުރުމުގެ އެއްބަސްވުންތަކެއް ޤާއިމް ކުރެވިގެން ދިޔަ. ފުރަތަމަ އަހަރު މިނިސްޓަރ ވެސް ފާހަގަކުރައްވައިފި ބަޖެޓުގެ ދަތިކަން ވަރަށް ބޮޑަށް ކުރިމަތިވި ކަމަށް. ކިހިނެއްތޯ މި އަންނަ އަހަރަށް މި ކަނޑައަޅާ ބަޖެޓާ އަދި ހަމަ ކުރިއަށް މިއޮތް އަހަރުތަކަށް ބަލާލާއިރުގަ މި މަޝްރޫއުތައް ހަގީގަތަކަށް ހެދުމަށްޓަކާ މަސައްކަތް ކުރެވުމުގެ ޕްލޭން މިއޮތީ؟ މިހާރު ރާއްޖޭގަ މި އެކި ސަރަހައްދުތަކުގެ އިންޓަރނޭޝަނަލް އެއާޕޯޓްތައް އެޅުމަކީ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ދެކެވަޑައިގަންނަވަނީ. އެކަމަކު ހަމައެކަނި އެއާޕޯޓް އެޅުމެއް ނޫން. އެއާޕޯޓް އެޅުމާ އެއްކޮށް، މި ޕްރައިވެޓް ސެކްޓާއިން ރިސޯޓް ޑިވެލޮޕްމަންޓަށް ރާއްޖޭގެ ސަރަހައްދުތަކުގަ ތަރައްގީ ކުރެވިގެން ދިޔުމަކީ އެކަމަށް ވަރަށް ބޮޑަށް މަގުފަހިވެގެން ދާނެ ކަމެއް. އެހެން ހަގީގަތުގަ އެ ސަރަހައްދުތަކުގަ މި ދެންނަވާ ކަހަލަ ޓޫރިޒަމް ގެ ހަރަކާތްތައް އިތުރުވެ، ބެޑްތައް އިތުރުކޮށް، ވަޒީފާ ފުރުސަތު އިތުރުކުރުމަށްޓަކާ މުހިއްމު ކަމެއް ކަމަކަށް އަޅުގަނޑު ދެކެނީ އެ އިންޓަރނޭޝަނަލް އެއާޕޯޓްތަކާ އަދި ޑޮމެސްޓިކް އެއާޕޯޓްތައް އެޅިގެން ދިޔުމަކީ. އެހެންކަމުން، ދައުރުގެ ވަރަށް ކުރީކޮޅު އަޅުގަނޑު މަސައްކަތް ފެށީ މި ދެންނެވި ގޮތަށް އެއާޕޯޓްތަކެއް އެޅުމަށް. އެގޮތުން ގާފްދާލު ތިނަދޫ ގަ އިންޓަރނޭޝަނަލް އެއާޕޯޓެއް އެޅުމާ، އަދި ގާފަތި ވިލިގިލީގަ މި ދެންނެވި ޖެޓު ޖެއްސޭ މިންވަރުގެ އެއާޕޯޓެއް އެޅުމާ، މި އަދި އެކި ސަރަހައްދުތަކުގަ ޑޮމެސްޓިކް އެއާޕޯޓް އެޅުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ގެންދިޔަ. އެހެނަސް މި ދެންނެވި ގޮތަށް ބަޖެޓުގަ އަޅުގަނޑުމެން ބަޖެޓު ތެރެއިން ކުރެވޭ ކަހަލަ ގޮތަކަށެއް ނޫން އަޅުގަނޑުމެން ފައިސާ ހުރީކީއެއް. އެހެންވެ އަދި އަޅުގަނޑުމެންނަށް މި ދެންނެވި ގޮތަށް ސަޕްލިމެންޓަރީ ބަޖެޓެއް ވެސް ފާސްކޮށް ކުރިއަށް ގެންދެވޭނީ ހަގީގަތުގަ އެވަރަށް އާމްދަނީ ވެސް ލިބޭނަމަ. އެހެންވީމަ، މިއަހަރު އަޅުގަނޑުމެން ބޮޑަށް މި ޕްލޭން ކޮށްގެން މަސައްކަތް ކުރީ ކޮންޓްރެކްޓަރުންނާ ވާހަކަ ދައްކައިގެން ފައިނޭންސް ހަމަޖައްސަން ކުރިއަށް ގެންދެވޭތޯ. އެހެންވީމަ، މިހާރު ޕްރޮޕޯސަލްތަކެއް ހުށަހެޅިފަ އެބަ ހުރި މިދެންނެވި ތަންތަން ތަރައްގީ ކުރުމަށް. އެހެންނަމަވެސް އެއީކީ ކޮންމެ ގޮތެއް ވެސް އަޅުގަނޑު ބަލަން ޖެހޭނެ އެ ގައުމަށް އެންމެ ފައިދާ ހުރި ގޮތުގަ ހުރި ޕްރޮޖެކްޓްތަކެއްތޯ، އަދި އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ލިބޭނީ ކޮން މަންފާތަކެއްތޯ. އެހެންވީމަ އެ ހުރިހާ ކަމެއް ބަލާފަ އެ ފަރާތްތަކާއެކު ކުރިއަށް ދާނެތޯ ނޫންތޯ ކަނޑައެޅިގެން ދާނެ. އެހެންނަމަވެސް މިދެންނެވި ގޮތަށް ސަރުކާރުން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާނެ ރާއްޖޭ އެކި ސަރަހައްދުތަކަށް ޓޫރިސްޓުންނަށް ފަސޭހަކަމާއެކު ދަތުރުކުރެވޭނެ މަގު ކަނޑައެޅުމާއެއްކޮށް، މި ހައި އެންޑް ޓޫރިސްޓުން ޖެޓްތަކުގަ އައިސް އެބޭފުޅުން އެ ތިބޭ ޓޫރިސްޓް ރިސޯޓްތަކާ ކައިރީގަ މި އެ ޖެޓް ބާއްވާފަ ގޮއްސަ އެ ޗުއްޓީ ހޭދަކުރެވޭނެ މަގު ތަނަވަސް ކުރެވޭނެ ގޮތަށް. މިހާރު ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ނޫނަތޮޅުގަ މާފަރުގެ އެއާޕޯޓަކީ ހަމަ ފައިދާ ވާ އެއާޕޯޓެއް. އެކި މި ޖެޓު ޖައްސާ، އިންޓަރނޭޝަނަލް ފްލައިޓްތައް ވެސް އޮޕަރޭޓް ކުރާ ތަނެއް އެތަނަކީ. ހަމަ އެ ބީދައިން، މާފަރުގެ ބީދައިން އެހެން ރާއްޖޭގެ އެހެން ސަރަހައްދުތަކުގަ ވެސް އެ މިދެންނެވި އުސޫލުން ޓޫރިސްޓުންނަށް އައިސް އުޅެވޭނެ މަގު ތަނަވަސްވެގެން ދިޔުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިދެންނެވި ގޮތަށް ތަރައްގީ ގެނައުމަކީ ޓޫރިޒަމް ވެސް އެތަންތަނަށް އައުމަށް އިތުރަށް ފަހިވެގެން ދާނެ ކަމަކީ. މިސާލަކަށް ދަންނަވާ ކަމަށް ވަންޏާމު ގާފްއަލިފް ގާފްދާލަކީ ވަރަށް ރީތި ސަރަހައްދުތަކެއް. އެހެންނަމަވެސް މާލެއަށް އައިސް އަނެއްކާ މާލެއިން ފުރައިގެން މިދެންނެވި ސަރަހައްދަށް ގޮސް އަނެއްކާ ސްޕީޑް ބޯޓެއްގަ ރިސޯޓްތަކަށް ދާން ފެށުމަކީ ވަރަށް ގިނަ މި ދަތުރުފަތުރުގެ މަރުހަލާތަކެއް ހުރަސްކޮށްފަ ދާން މި ޖެހެނީ. އެހެންވީމަ އޭގެ ބަދަލުގައި ސަރަހައްދު ސީދާ ދެވޭނެ މަގެއް ތަނަވަސްވެގެން ދިއުމަކީ މި ސަރަހައްދުތަކުގެ ޓޫރިޒަމް އިތުރަށް ފުޅާވެގެން ދިޔުމަށް ލިބޭނެ ވަރަށް ބޮޑު ފުރުސަތެއް. މަޝްރޫއުތަކަށް ބަލާލާއިރުގަ ހުރިހާ ރަށެއް ހިމެނޭހެން ވަޑައިގެންނެވި އެއް ވައުދު މި މަގުތައް ތަރައްގީކުރުމުގެ މަސައްކަތް. މާލެ ސިޓީގެ މަގުތައް، އެކި އެކި ސިޓީތަކުގެ މި މަގު ހެދުމުގެ މަސައްކަތާ އަދި ހަމަ ވަކިވަކި ރަށްރަށުގެ މަސައްކަތް މީގެ ތެރޭ ހިމެނޭ. ކޮބާތޯ މި މަގު ހެދުމުގެ މަސައްކަތްތައް މިހާތަނަށް މި ލިބިފަވާ ކުރިއެރުމަކީ ހާއްސަ ގޮތެއްގަ މާލެ ސިޓީ ބަލަންޏާމު ކިހާވަރަކަށް މަސައްކަތް ކުރިއަށް ގޮސްފިތޯ؟ އާދެ، ހަގީގަތުގަ މުޅި ރާއްޖޭގެ މި މަގު ހެދުމުގެ މަޝްރޫއުތަކަށް ބަލާއިރުގަ އެންމެ ދަތި ހާލުގަ މިއޮތީ މާލެ ސަރަހައްދު. މި ފެންބޮޑުވުމުގެ މައްސަލަވެސް ވަރަށް ބޮޑު. މި އަޑިގުޑަންތަކާ ހެދި ހަގީގަތުގަ ދަތުރުފަތުރު ވެސް އެހާ އުނދަގޫ ކަމެއް. އޭގެ ސަބަބުން އެކި ފަރާތްތަކަށް ތަފާތު މި އަނިޔާތައް ވެސް ވާ ކަހަލަ ގޮތަކަށް މާލެ ތެރޭ މަގުތައް މިހުރީ. އެހެންކަމުން ޗައިނާ ސަރުކާރުން ހިލޭ އެހީ ގޮތުން ކަނޑައަޅުއްވާ ފައިސާގެ އެންމެ ބޮޑު ބައެއް ހޭދަކުރައްވަން ރައީސުލްޖުމްހޫރިއްޔާ ނިންމެވީ މާލެ އަދި ވިލިމާލޭގެ މަގުތައް ރަނގަޅު ފެންވަރަކަށް ހެއްދެވުމަށް. އެގޮތުން މިހާރު އެ ޓީމު އައިސްގެން ޓެކްނިކަލް މަސައްކަތްތަކެއް ފަށާފައި ވަނީ. އިރާދަކުރެއްވިއްޔާމު އަޅުގަނޑުމެން ފީޒިބިލިޓީ މަސައްކަތް މިހާރު ތެރޭ ނިންމާ، ޕްރޮޖެކްޓުގެ ދެން ހުރި ޑިޒައިން އަދި ކޮންޓްރެކްޓަރ ހޯދުމުގެ މަސައްކަތުގެ ތެރޭ ވީހާވެސް އަވަހަކަށް ދެވޭނެ ކަމަށް ބަލަނީ. އެހެން ހަގީގަތުގަ މި މާލެ ސަރަހައްދުގެ މަގު ހެދިގެން ދިއުމުން އާބާދީގެ ވަރަށް ބޮޑު ބަޔަކަށް ފަސޭހަވެގެން ދާނެ. އެހެނަސް އަޅުގަނޑު މި ދައްކަނީ ވަރަށް ކުޑަ މަސައްކަތެއްގެ ވާހަކައެއް ނޫން. އަޅުގަނޑު މި ދައްކަނީ ރަށެއް، އެހެން ރަށެއްގަ އަދި މަގު ނަހަދާ ރަށެއްގަ މަސައްކަތް ކުރާނެ ގޮތުގެ ވާހަކައެއް ނޫން. އަޅުގަނޑު މި ދައްކަނީ މާލޭގަ އެތައް 1 ލައްކައަށްވުރެ ބޮޑު އާބާދީ ދިރިއުޅޭ ތަނެއްގަ، ވަރަށް ބޮޑަށް ތޮއްޖެހިފައި އޮތް ތަނެއްގަ، ވަރަށް ބޮޑަށް ދިވެހިރާއްޖޭގެ މި ކޮމާސް ބިނާވެފައި އޮތް ތަނެއްގަ މަގުތައް ހަދާ ވާހަކަ. އެ ހަދާއިރުގަ އަޑިން އަޅާފަ ހުރި ނެޓްވޯކްތަކާ އެއްޗެއް އަޕްގްރޭޑް ކުރުމާ، މި ހުރިހާ މަސައްކަތެއް ކުރިއަށްދާނެ. އަދި އެކަން ކުރާއިރު އަޅުގަނޑުމެން އެންމެ ބޮޑު ސަމާލުކަމެއް ދޭންޖެހެނީ މާލޭގެ ދިރިއުޅޭ ރައްޔިތުންނަށް ވީހާވެސް ދަތި ނުވާނެ ގޮތަކަށް ޕްރޮޖެކްޓް ކުރިއަށް ގެންދިޔުމަށް. އަޅުގަނޑުމެންނަށް ކޮންޓްރެކްޓަރ ވަރަށް ފަސޭހަވާނެ ހުރިހާ މަގެއް ވެސް ބައްދާލާފަ، ހުރިހާ މަގެއްގެ މަސައްކަތް ވެސް އެއްފަހަރާ ކުރިއަށް ގެންދޭން. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަކަށް އެ ފުރުސަތެއް ނުއެއް ދެވޭނެ. އަޅުގަނޑުމެން ޖެހޭނީ ޕްލޭން ކޮށްގެން ބައިބަޔަށް ނިންމަމުން ހުޅުވަމުން ކުރިއަށް ގެންދަން. އެހެންކަމުން ހަގީގަތުގަ މީ އެތަކެއް އަހަރުތަކެއް ނަގާގެން ދާނެ މަސައްކަތެކޭ. އަޅުގަނޑުމެން އުއްމީދަކީ މި ދައުރު ނިމިގެން ދާއިރަށް މި މަސައްކަތް ނިމިގެން ދިޔުން. އެހެންނަމަވެސް މަސައްކަތް ނިމޭއިރު އިރާދަކުރެއްވިއްޔާ މާލެއަކީ ހިތްފަސޭހަ ތަނަކަށް ބަދަލުކުރުމަށް ވަރަށް ބޮޑު ފަސޭހަކަށް ވެގެން ދާނެ. މި މުހިއްމު މަޝްރޫއުތަކަށް ބަލާލާއިރުގަ އައްޑޫ ސިޓީ ބްރިޖްގެ މަސައްކަތް އަޅުގަނޑުމެންނަށް ފާހަގަކުރޭ. އަދި މިހާރު މި ނިންމާފަވާ ހަންކެނޑެ ބްރިޖްގެ މަސައްކަތް ވެސް ފާހަގަކުރޭ. ކޮބާތޯ އެ ބްރިޖް ކިހާ ހިސާބެއްގަތޯ ހުޅުވާލެވޭނެ؟ ދެން އައްޑޫ މި ހިތަދުއާ ހުޅުމީދޫ ގުޅާލުމުގެ ބްރިޖްގެ މަސައްކަތުގެ އަޕްޑޭޓެއް ކޮންމެސް ވަރަކަށް ހިއްސާކުރަން. އާދެ، އައްޑޫއަކީ މިދެންނެވި ގޮތަށް އެއްފަސްކޮށް ރާއްޖޭގެ އެންމެ ބޮޑު އެއް ސަރަހައްދު. ރާއްޖޭގެ ދެވަނައަށް އެންމެ ބޮޑު އާބާދީ ވެސް އެއް ސަރަހައްދު. އެހެންވެ، ސަރަހައްދު ތަރައްގީގެ ގޮތުން ކަންތައްތައް ގެނެސްދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން މީގެ 20 އަހަރަށްވުރެ ކުރިން ހަދާފައި މަގެއް އައްޑޫ ލިންކް ރޯޑަކީ. އެ މަގު ވަރަށް ބޮޑަށް ހަލާކުވެގެން އޮތީ. މިހާރު މަގު ހެދުމުގެ މަޝްރޫއު ކުރިއަށް ދާއިރު އޭގެ ތެރެއިން ތި ވިދާޅުވި ހަންކެޑެ ބްރިޖުގެ މަޝްރޫއު ވެސް އެ ކުރިއަށް ދަނީ. އެ މަޝްރޫއު ނިމިގެން ދާއިރު ވެސް މިދެންނެވި އެންމެ ބޮޑު، އެންމެ ގިނަ މީހުން ބޭނުންކުރާ މަގު ހެދިފައެއް ނުވޭ. އެހެންވީމަ ހަގީގަތުގަ މި ސަރުކާރުން އެންމެ ބޮޑު އިސްކަމެއް ދޭ އެއް ކަމަކީ އައްޑޫގެ ލިންކް ރޯޑް ރަނގަޅު ފެންވަރަކަށް އަލުން ހެދުން. އެ މަސައްކަތް އަޅުގަނޑުމެން މި ވީހާވެސް ސަރުކާރަށް ލުއިފަސޭހަ ގޮތަކަށް ކުރިއަށް ގެންދެވޭނެ ގޮތެއް ވޭތޯ ބަލަނީ. އަޅުގަނޑުމެންނަށް އެހެން ގޮތެއް ކޮންމެ ގޮތެއް ވެސް މި ދެން ދައުލަތު ބަޖެޓުން ކުރަން ޖެހުނު ނަމަވެސް އެކަން އަޅުގަނޑުމެން ކުރާނަން. އެހާވެސް މުހިންމު މަޝްރޫއެއް އެއީ. މިހާރު ހަންކެޑެ ބްރިޖްގެ މަސައްކަތް ނިމިފަ އެއޮތީ. އަޅުގަނޑުމެންނަށް މި އޭގެ ފަސޭހަކަން އިރާދަކުރެއްވިއްޔާ އައްޑޫ ރައްޔިތުންނަށް ވަރަށް އަވަހަށް ލިބިގެން ދާނެ. އެއާއެކު އައްޑޫ ހަންކެޑެ ތަރައްގީވެގެން ދާއިރުގަ އެތަނު އުފެދޭ ވަޒީފާތަކާ، އެތަނުގަ މި އުފެދޭ ޓޫރިޒަމްގެ، ޓޫރިސްޓުންނަށް އައިސް ހިދުމަތްދޭ އެކި ވިޔަފާރިތަކާ މި ހުރިހާ ކަންތަކަށް ބަލާއިރު އައްޑޫއަށް ތަރައްގީ އައުމަށްޓަކާ މިދެންނެވި މަގުގެ އިންފްރާސްޓްރަކްޗަރތައް ރަނގަޅު ފެންވަރަކަށް ހުރުމަކީ ވަރަށް މުހިންމު ކަމެއް. ދެން ތި ވިދާޅުވި ގޮތަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑު ވައުދެއް ހުޅުމީދޫ ހިތަދޫ ބްރިޖްގެ މަސައްކަތަކީ. ދެން މީ ވަރަށް ބޮޑު، ރާއްޖޭގެ މިހާތަނަށް ނުހިނގާވަރުގެ ބޮޑު އިންފްރާސްޓްރަކްޗާ މަޝްރޫއެއް. ގާތްގަނޑަކަށް 14 ކިލޯމީޓަރުގެ ދިގު ބްރިޖެއްގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ ޖުމްލަކޮށް، އެ ކޯޒްވޭއާ އަދި މެއިން ބްރިޖާ އެއްޗިއްސަށް ބަލާފި ކަމަށް ވަންޏާ. މިހާތަނަށް މަސައްކަތްތަކެއް ކުރެވިފަ އަޅުގަނޑުމެންނަށް އޭރު އެމްއޯޔޫ ސޮއިކުރި ފަރާތުން ޕްރޮޕޯސަލްތަކެއް ހުށަހަޅާ ނެގޯޝިއޭޝަންތައް ވެސް އެބަ ކުރިއަށް. އެހެނަސް އަޅުގަނޑުމެން އެ ޓެކްނިކަލީ ވަރަށް ގިނަ، ވަރަށް ބޮޑަށް ބަލަންޖެހޭ ކަމެއް އަޅުގަނޑު ކޮން ގޮތަކަށްތޯ ކުރިއަށްދާނެ. މަސައްކަތް ފަށާފަ ނުހުއްޓި ކުރިއަށްދާނެ ގޮތެއް ބެލުމަށް. އަދި މީ އެހާ ބޮޑު ޕްރޮޖެކްޓަކަށް ވާތީ، ވަރަށް ބޮޑު ހަރަދެއް ވެސް ހިނގާނެ ކަމަކަށް ވާތީ، އެ ފައިނޭންސް ކިހިނެއްތޯ ހަމަޖައްސަނީ. މި ހުރިހާ މަޝްވަރާތަކެއް އެބަ ދޭ. ސަރުކާރުން އަބަދުވެސް ހަމަ މަސައްކަތް ކުރަމުން ގެންދިޔައީ މި އަހަރު ތެރޭ މަސައްކަތް ފެށޭތޯ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު އިސްކަމަކަށް މި ދެނީ ސަރުކާރުން އެ މަސައްކަތް ފަށާފަ ނުހުއްޓި ކުރިއަށް ގެންދެވޭނެ ގޮތަކަށް ކުރިއަށް ގެންދެވޭނެ. އެގޮތަށް އަޅުގަނޑުމެން ހިންގަންޖެހޭ ޓެކްނިކަލް ޑިސްކަޝަންތަކާ އެއްޗެހި ކޮންޓްރެކްޓް، މިދެން އަޅުގަނޑުމެން ޕްރޮޕޯސް ކޮށްފައި ފަރާތާ އެއްކޮށް ވަރަށް ބޮޑަށް ކުރިއަށް އެބަދޭ. ހަމަ އަޅުގަނޑު އުއްމީދަކީ އަންނަ އަހަރު ތެރޭގަ އަމަލީ މަސައްކަތް ފެށިގެން ދިޔުން. އެކަމަށް ބޭނުންވާ، ކުރަންޖެހޭ ތަފާތު މަސައްކަތްތައް މިހާރުވެސް ކުރިއަށް އެބަދޭ. އަންމެ ވަގުތު ވެސް ހަމަވެފައި މިނިސްޓަރ، ވަރަށް ކުރުކޮށް ކޮބާތޯ ނިންމާލުމުގެ ގޮތުން ފާހަގަކުރަން ބޭނުންވާ ކަމަކީ ޖުމްލަކޮށް މި ދާއިރާއިން ސަރުކާރުގެ މި ތަސައްވަރާ ގުޅޭގޮތުން؟ އަދި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެން، ވެވަޑައިގެންފަ ހުރި ވައުދުތަކުގެ ތެރެއިން ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތައް ކުރިއަށް ގެންގޮސް ރައްޔިތުންނަކީ ބޯހިޔާވަހިކަމުގެ ދަތިކަމުން ހައްލުވެފައިވާ ބަޔަކަށް ހެދުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ކުރާ މަސައްކަތުގެ ވަރަށް ބޮޑު ބައެއް އިރާދަކުރެއްވިއްޔާ އަންނަ އަހަރުގެ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުން ފެނިގެން ދާނެ. އެއާ އެއްކޮށް މި ދެން ތަރައްގީއަށް ބޭނުންވާ މަޝްރޫއުތަކަށް އިސްކަން ދީގެން ކުރިއަށް ގެންދިއުމަކީ އަޅުގަނޑުމެން އެންމެ ބޮޑު މަސައްކަތް ކުރާނެ ކަންތަކެއް. އެއާ އެއްކޮށް އަޅުގަނޑުމެންނަށް ބަޖެޓް ތެރެއިން ފުރުސަތު ލިބޭ މިންވަރަކުން މިހާރު ކުރިއަށްދާ މަޝްރޫއުތައް ވެސް ތަރުތީބެއްގެ ތެރެއިން ވީހާވެސް އަވަހަކަށް ނިންމުމަށް މަސައްކަތް ކުރުމަކީ އަޅުގަނޑު އެންމެ ބޮޑަށް އިސްކަން ދޭނެ ކަންތަކެއް. އެހެންވީމަ ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމުގަ ރައްޔިތުންނަށް ބޭނުންވާ ތަރައްގީ ގެނެސްދިނުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވެވަޑައިގެންފަ ހުރި ވައުދު ފުއްދުމަށް އަންނަ އަހަރު ވެގެންދާނީ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑެތި ވަރަށް ބުރަ މަސައްކަތްތަކެއް ފެށިގެންދާނެ އަހަރަކަށޭ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް މުސްތަގުބަލަކީ އުއްމީދީ މުސްތަގުބަލެއް. އަޅުގަނޑުމެންނަށް ރައްޔިތުންނަށް ބޭނުންވާ ތަރައްގީ ގެނެސްދިނުމުގަ ކުރިއަށް ބޮޑެތި ފިޔަވަޅުތަކެއް އެޅިގެންދާނެ ކަމަށް ގަބޫލުކުރަން. މިނިސްޓަރ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމަށް ވަޑައިގެން ހަމަ ތި ހިއްސާކޮށްލެއްވި މުހިންމު މައުލޫމާތުތަކަށްޓަކާ. ޝުކުރިއްޔާ. ހަފްތާ 52 މި ޚާއްޞަ ޕްރޮގްރާމަކީ ސަރުކާރުން އެކި ދާއިރާތަކުން މި ކުރިއަށް ގެންދާ މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތު ތަފްސީލީ ގޮތެއްގަ ވަޒީރުންނާ އަދި ހަމަ އެކި ކުންފުނިތަކުގެ ވެރިން މެދުވެރިކޮށް ގެނެސްދިނުމަށްޓަކާ އަޅުމެން ޕީއެސްއެމް ނިއުސުން ގެނެސްދޭ ޚާއްޞަ ޕްރޮގްރާމެއް. އުއްމީދުކުރަން މި ޕްރޮގްރާމްގަ ރާއްޖޭގެ އުމްރާނީ ތަރައްގީގެ ދާއިރާއިން ސަރުކާރުން މި ރާވާފާ މަސައްކަތްތަކާ އަދި ހަމަ މިހާރު މި ކުރިއަށްދާ މަސައްކަތްތަކާ ގުޅޭ މުހިއްމު މައުލޫމާތުކޮޅެއް ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދެވުނު ކަމަށް. ޕްރޮގްރާމް ބެއްލެވި އެންމެހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް. 52 ހަފްތާ ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް.